ทักทายสบายดีอองตนญาติโยม สบายดี สบายดี สวัสดีช่วงค่ำเบิดทุกผู้ทุกคนเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ให้เด้อ อองตนญาติโยม เจริญพรโยมพ่อโยมแม่เบิดทุกผู้ทุกคนเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ให้แน่ รู้สึกเจ็บคอนิดหนึ่ง สบายดี สบายดีโยมพ่อโยมแม่เบิดทุกผู้ทุกคนเด้อ เสียงเป็นจั่งใด เสียงชัดบ่ เสียงชัดอยู่บ่ เสียงบ่ชัดต้องขออภัยนำ เสียงชัดกด 11 ให้แหน่เด้อ เสียงโอเค สบายดี สบายดี มื้อนี้มาองค์เดียวคือเก่า องค์เดียวคือเก่า สบายดีเจ็ดคนดูคนเบิ่งเนาะ เข้ามาแล้วฝากกดไลค์กดแชร์หน่อยเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ให้แหน่ เป็นจั่งใด มันแสงโพดบ่ ภาพแสงโพดบ่ เจริญพรอองตนญาติโยมเบิดทุกผู้ทุกคนเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ให้แหน่ ทักทายสบายดีช่วงค่ำช่วงเย็น กำลังมีเวลา สบายดีโยมแม่ออกน้อยเด้อ แม่ออกน้อย ปากเซ แล้วก็แม่ออกฮ้านนางหล้าปิ้งเป็ดเนาะ สบายดีเด้อ แล้วก็เจริญพร แล้วก็โยมแม่ออก แม่ออกเอื้อย ศรีประเสริฐ แล้วก็เจริญพรทุกท่านเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ในเรื่องของตนญาติโยมเด้อ เดี๋ยวรอถ้าฟังเทศน์ มื้อนี้ก็ถือว่าปกติอยู่เนาะ ก็บ่ได้อาการเปลี่ยนไป ถ้าฟังเทศน์ เทศน์ไอ้พระคุณแม่เด้อ ถ้าฟังเทศน์พระคุณแม่ เดี๋ยวเข้ามารอจักหน่อยเนาะ รอถ้าเว้าโอ้ลมกันก่อนเนาะ โอ้ลมกันก่อนจักหน่อยหนึ่ง เจริญพร เจริญพร ขออนุญาตนำญาติโยมเด้อ ทุกคนทุกท่านเด้อ ที่ว่าใส่หูฟัง เนื่องจากว่ามันจะบ่ได้ยินเสียงตัวเองแน่นะ ฟังเสียงตัวเองไปเลย มันก็บ่เหมาะสมปานใดแหละ แต่ว่าขออนุญาตนำญาติโยมทุกท่านเด้อ เพราะว่าฟังเสียงตัวเองนำ อันเทศน์โอเคบ่ คันว่าเทศน์บ่โอเคก็สิปรับ สิไปปรับไปแก้นะ ออกตัวญาติโยม นี่มาฝึกมาฝนซื่อๆ ฝึกฝน สวัสดี สวัสดีทุกคนทุกท่านเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ สบายดีโยมพ่อโยมแม่เบิดทุกผู้ทุกคน สบายดีโยมแม่ออกสุข 2 เมกเนาะ สบายดีเด้อ เดี๋ยวถ่าแป๊บหนึ่งเด้อ เดี๋ยว สบายดีแม่ออกไทย สบายดีเจริญพรญาติโยมเบิดทุกผู้ทุกคนเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ออกไปเด้อญาติโยมเด้อ เอา สิเทศน์ก่อนเริ่มต้นเลย ก่อนแรกเนาะ ก่อนแรกแหกหมาน ก่อนแรกแหกหมานออกเพิ่นญาติโยม ก็สิเสียงบ่ค่อยดีปานใด ก็ต้องขออภัยนำญาติโยมเบิดทุกผู้ทุกคนเด้อ เป็นก่อนไอ้พระคุณแม่ พระคุณแม่ผู้ใดที่ว่าเข้ามาฟังใหม่ที่ยังบ่เคยฟังพระคุณแม่เนาะ เดี๋ยวฟังเด้อ เทศน์พระคุณแม่สู่ฟัง บ่แม่นหยังหรอก ไอ้ใส่หูฟังนี่ฟังเสียงตัวเอง ว่าสิเทศน์โอเคบ่ ว่าสิเทศน์ม่วนอยู่บ่นะ เพราะว่ามาเฮียนเทศน์ บ่แม่นนักเทศน์เพิ่น ก็มาแอบเทศน์ซื่อๆ เอา ฟังนำกันออกตัวญาติโยม เอาเสียงสดๆเลย พระคุณแม่เด้อ ออกตัวญาติโยมเด้อ เรื่องพระคุณแม่ บัดนี้ เพิ่นว่าคนเฮานี้ เกิดมาต้องมีแม่โยมเอ้ย คันบ่มีแม่แท้ สังสิได้ว่าเกิดมานา คุณพ่อแม่มีล้นฟ้า หนักเดินนอภูผา บ่อาจเอาหยังมา กะสังสาเทียมได้ ไผผู้ลืมคุณแก้ว มารดาพ่อกับแม่ ตกนรกเที่ยงแท้ คราวหน้าว่าแน่นอนนา ได้รับคำเดือดร้อน ฮ้อนเฮงบ่มีหาย ตกเอาไว้อเวจี แม่นบ่มียามแล้ว มารดาแก้วมีคุณอนันต์เนก บ่อาจนับขนานถ้วน คุณแก้วหรอกแม่คิมนา แม่นสิเอาแผ่นฟ้าเป็นกระดาษห้องเขียน เอาภูเขาเป็นปากกาขีดเขียนพระคุณเจ้า เอานาทีท่านนำสมุทรโทกว้างใหญ่ มาเป็นหมึกขีดแต้มพระคุณเจ้าก็บ่พอนะ คุณแม่หลายกะลอมว่า โอ้ย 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 คุณพ่อก็คือกัน อานันตังอสงไขย นับบ่ไหวพระคุณท่าน หาประมาณบ่มีไล่ แนวไล่ไล่บ่มีทอ ขอให้พวกพี่น้องประคองไว้อย่าลบคุณนะ ตั้งแต่เมื่อเกิดพุ้น คุณพ่อแม่คอยดูแล ขอให้ท่านหอมบุตตา คันสู่วันแลงเช้า คุณแม่ของคอยเฝ้า ถนอมเอาคันลูกซอยว่า คำนาเอ้ย โอ้ย คุณเมีย คุณแม่เลี้ยงตั้งแต่น้อย จนได้กะใหญ่มานา คุณแม่หาของป้อนนา แต่ยังนอนอยู่ในอุ้ม คันบ่ฮู้เหตุให้ คันบ่ฮู้เหตุไล่ ให้ว่าแอวนมนา คุณแม่โจมหัวขึ้น มืนตาดูพอเฮียพี่ คุณแม่วิใหญ่ โยงไหวบ่ให้ตอม คุณแม่หอมลมแก้ม แนมดูลูกยังอ่อนนา ว่าโอ้ย โอ้ย คุณแม่ยำข้าวป้อน ยำฮ้อนแม่กะวินนะ นอกจากนี้ขี้เยี่ยวกะเที่ยวไหว หมิ่นปานใดกะฟุมไฟ เช็ดถูให้ลูกเกียง คุณแม่อุตส่าห์เลี้ยงบุตตาจนว่าอาใหญ่ จนว่าได้ปากเว้า พระคุณเจ้ากะเล่าสอน สอนให้หัดเฮียนเอิ้น สอนให้เลิน สอนให้ยืน สอนให้เลิน สอนให้เอิ้นพ่อแม่ สอนให้เอิ้นเฒ่าแก่ เอิ้นพ่อแม่พี่น้อง ลุงป้ากะย่ายายนะ สอนให้เอิ้นน้องอ้าย เอิ้นปู่ย่าตายาย ให้ฮู้จักกราบไหว้เวียกงานนอกการสร้าง สอนในทางเฮียนฮู้ กอขาคันกอไก่ ฮู้จักน้อย ฮู้จักใหญ่ ฮู้จักปากจักเว้า พระคุณเจ้ากะเล่าสอน กินบ่เป็นแม่กะป้อน นอนบ่เป็นแม่กะกอมนา ว่าคำนา โอ้ยนา โอ้ย เพียรถนอมจนใหญ่กล้ามาแล้วกะใหญ่สูง พ่อแม่สู้จนว่าเฒ่าหาให้กินอยู่บ่เซา เพราะว่าเจ้านั้นเป็นห่วงลูกเป็นผัวเป็นพุง พ่อแม่เลี้ยงลำได้เพียงกำว่าเกิ่งการ แม่กินข้าวมื้อละปั้นจ้ำแจ่วกับโพยเกลือ เหลือจากบุตตาตน คันอิ่มเต็มจังเล่มกา หาเงินคำให้บุตรใช้ หาอัฐิให้ลูกชาย อยากเป็นเจ้าเป็นนาย เป็นตำรวจกวดหมู่บ้านกะพะสู้อยู่บ่ถอย อยากเฮ็ดเวียกใหญ่น้อย แม่กะพร่ำเพียรสร้า ากศึกษาเฮียนมนต์ เป็นช่างกลการค้า อยากศึกษาเฮียนฮู้ เป็นคุณครูหรือแพทย์ใหญ่ แม้ก็ตามเฮ็ดได้ คันหาให้กูสู่แนว เลี้ยงใหญ่แล้วพัดลืมแม่ดอกมารดา หนีไปมีภรรยา พระดาวลืมเนาะสองเฒ่า เอาเมียแล้วพัดลืมคุณเจ้าพาปล่อย ไปเอาผัวแล้วก็จ่อยลืมเฒ่าบ่เอาหา ยามเพิ่นทุกข์พุ้นนา จึงฟ้าวแล่นมาขอ ให้เท่าใดก็บ่พอ คันแล่นมาขอเรื่อย มีเงินทองแม่ปันให้ ของแนวไหลแม่ป้อนใช้ ว่าคำนาโอ้ย ลูกผู้น้อยผู้ใหญ่ เที่ยวมาไถอยู่บ่อัน ขอเบิดแล้ว พัดแนวมนต์นั้นต่อหน้า สาธุ สาธุ อนุโมทนานำเด้อ คุณโยม เข้ามาเลย เข้ามาเลย ก็เลยตกสะเพิไป จั่วเพิ่นเข้ามา ปกแม่นแหละ ปกแม่นนั่นแหละบ่ เอาหวานลงไปล้างนี่เด้อ เอาไปให้จั่วอันนั้นนะ จั่วฮัดนะ โอเค ขอบใจหลายๆ Thank you so much. Thank you so much. เจริญพรออกตนญาติโยม โอ้ย ก็เลยสิลืม อันนี้ ลืมคีย์ไปเนาะ เอาเทศน์ไปแด่พระคุณแม่เนาะ ออกตนญาติโยมเนาะ ก็บ่ค่อยได้เทศน์หรอก ออกตนญาติโยม เอาต่อไป เรื่องอาการคนเมาเนาะ กินเหล้าเมาสุราเป็นแนวใด อาการเป็นแนวใด แล้วก็มันสิมีโทษร้ายจั่งใดแหน่ เดี๋ยวรอฟังเด้อ ออกตนญาติโยมเด้อ ผู้ใดมักกินเหล้ากินเบียร์เนาะ ก็คืออยู่ในข้อห้ามในศีลหั้นแหละ ก็คือสุราเม สุราเมก็คือการดื่มเหล้าเมาสุรานี่แหละ ออกตนญาติโยม มื้อนี้ก็ถือว่าสิมาแบบต่อๆกันไปเด้อ ออกตนญาติโยม เนื่องจากว่าฝนก็ใกล้สิตกแล้ว บ่ฮู้ว่าทางเขตภาคใต้ภาคเหนือบ่ ออกตนญาติโยมอยู่ทางภาคใดแหน่เนาะ ฝนตกอยู่บ่ อยู่นครหลวงฝนสิตกแล้วเด้อ ออกตนญาติโยมเด้อ ตกคู่มื้อนะ หาฟังต่ออาการคนเมาเนาะ การดื่มเหล้าเมาสุราเป็นแนวใด อาการเป็นแนวใดเนาะ ฟังต่อ บัดนี้ฟังบทสอนสำนวนก่อนพุทโธ สาธุสาสิอ่านแก่ เป็นแลเทศนา มวลมนุษย์ซุมื้อนั้น นับมื้อแต่แปรผัน โลกความหมั่นความเพียร เปลี่ยนแปลไปสิ้น หรือว่าคนเฮาเสื่อมผันแปรไปตาง ศาสนาสิฮ้างวางถิ่มก็ปล่อยไหล เพราะว่าคนซุมื้อนี้ต่างจากสมัยหลัง เลยบ่ฟังคำสอน บ่อนสิดีไปหน้า ทั้งวัดวาก็ได้ถิ่มศีลธรรม บ่เอื้อเอา ว่านะโมกะโลด พอข้าวข้าวฮอดศีลห้าก็บ่ได้ โมหายละแต่ละนะ เฒ่าวางเฒ่าฮับเอาศีลห้า เอาแต่เพียงสี่ก็เซาไป ฮอดโสลาม แม่ไล่บ่ฮับเอา ส่ำบางเฒ่า เสียเวลากินเหล้าเลยบ่เอา ส่ำหลอกแม่ พระอาจารย์เพิ่นก็บอกอยู่แท้ๆ เซาส่ำบ่ว่านำนะ คันแม่นเพิ่นได้ลามน้ำเนิมนิสัยเสีย จักว่าเป็นแนวใดก็ซ่างว่าเป็นแนวนั้น อันว่าสุราเหล้า แนวลิ้นลงยองกันดื่ม คันผู้ใดถืกยองสิเมาเหล้าอยู่เสมอนะ กินจอกหนึ่งเพิ่นว่าพอเสกดีกพุ้นนะ แม่ใหญ่กินจอกสองพอแสกแดม กินจอกสามพอแปลกความ กินจอกสี่แม่นหลงพี่หลงน้อง คันแม่นกินจอกห้าเห็นป้าว่าแม่นเมีย กินจอกหกถ้าซกปากพอเฒ่า กินจอกเจ็ดอยากแก้มเป็ดแก้มไก่ จังว่ากินจอกแปดฟ้อนตากแดดว่าแม่นฝนตกดิน กินจอกเก้าเขาอยู่เล้ากะคิดอยากขาย สอบละ 500 กีบกะสิขายพุ้นนา แม่ใหญ่กินจอก 10 ดิบพุ้นดิบพี้ จอก 11 กะจังว่าตึงดึงตึงดึงตึงดึงตึง คนบ่สู้กะล้มตึงล้มตึงกะส่ำตาย นั่นเถาะนา สาธุ เอาพอคร่าวๆ ของตนญาติโยม อาการคนเมาเอานิดเดียว เพิ่นว่าจอกหนึ่ง กินจอกหนึ่ง เพิ่นว่าพอสิกลีก อันนี้แหละอาการคนเมาก็คืออยู่ในข้อ หรืออยู่ในข้อห้ามของศีลแล้ว ตนญาติโยม เพิ่นห้ามบ่ให้ดื่มเหล้าเมาสุราเนาะ กินจอกหนึ่ง เพิ่นว่าพอสิกลีก กินจอกสองพอแสกแหลกว่าซั่น กินจอกสามพอแปลความ กินจอกสี่แม่นหลงพี่หลงน้อง หลงพี่หลงน้อง แล้วกินจอกห้า กินจอกห้าเห็นป้าว่าแม่นเมียแล้ว ของตนญาติโยมเด้ กินจอกหกถ้าซกปากพ่อเฒ่า กินจอกเจ็ดอยากแก้มเป็ดแก้มไก่ กินจอกแปดฟ้อนตากแดดว่าแม่นฝนตกริน กินจอกเก้าเขาอยู่เล้าก็คิดอยากขาย เพิ่นว่า กินจอก 10 ดิบพุ้นดิบพี้เด้บัดนี้ เก็บน้อย เก็บได้น้อยรวมกันได้บัดนี้ กินจอก 11 ฟ้อนเอาได้บัดนี้ ออกตนญาติโยม บ่ฮู้ บ่มีสติแหละ เพิ่นว่าให้มีสติดีที่สุด บ่ให้ดื่มเหล้าเมาสุรา ดื่มก็ดื่มพอประมาณ เพิ่นว่าหวานเป็นลม อิหยังก็ หวานเป็นลม ขมเป็นยา ประมาณนี้แหละ หวานเป็นลม ขมเป็นยานี่แหละ ประมาณ ออกตนญาติโยม ให้ดื่มพอประมาณ ส่ำไปส่ำมาไล่ พอเป็นฮีตเป็นคอง เพิ่นหยังก็เป็น สมมุติว่าเฮาไปงานดอง ไปเฮือนบุญ ออกตนญาติโยม หรือว่าเป็นหมู่เป็นคู่เฮา ก็ดื่มพอประมาณ ออกตนญาติโยม อย่าสิดื่มจนเกินไปจนเสียสติ อาการคนเมาเนาะ อาการคนเมาไปแล้วเนาะ แต่บ่ค่อยได้เทศน์ดอกอาการคนเมา ออกตนญาติโยม ถือว่าโดนๆ ได้เทศน์เทื่อนึง มาซ้อมเรื่อยๆ ออกตนญาติโยม ทักทายสบายดีโยมพ่อโยมแม่เบิดทุกผู้ทุกคนเด้อ ทั้งใกล้ทั้งไกล ทั้งภายในและต่างประเทศก็ดีเนาะ เจริญพรออกตนญาติโยม เนื่องจากว่าช่วงนี้บ่ค่อยได้โพสต์คลิป กล้วยน้อยลงเด้อ ออกตนญาติโยม เนื่องจากว่าเพิ่นเข้าโรงเรียน เพิ่นตั้งใจเรียนในช่วงนี้ อาจารย์กล้วย เบิ่งครัวไปก่อนเด้อ ออกตนญาติโยมเด้อ ทักทายสวัสดีช่วงยามแลงเนาะ ถือว่ามีโอกาส เวลาโอกาสดีมื้อนี้ ก็เลยมาไลฟ์ให้ออกตนญาติโยมได้ฟัง ฟังเทศน์ เนี่ย เทศน์ไปซื่อดอก ออกตนญาติโยมเอ้ย บ่ค่อยได้เทศน์ บ่แม่นนักเทศน์ เอาอีกก้อนหนึ่ง ออกตนญาติโยม ก่อนสิลงไลฟ์เนาะ ก่อนสิลงไลฟ์ เอาอีกก้อนหนึ่ง เตือนญาติโยมเนาะ บ่ว่าเตือนออกตนญาติโยมนี่แหละ เพราะว่าในโลกนี้บ่มีหยังจีรังการ บ่มีหยังแน่นอน คนเฮาเกิดขึ้นมา เกิดขึ้นมาแล้ว ย่อมมีความตายเป็นที่สุดเนาะ มีเกิด มีแก่ มีเจ็บ มีตาย เป็นเรื่องธรรมดาของมนุษย์เฮา ขาดน้ำตาล ขาดน้ำตาลก็บ่ดีต่อสุขภาพอีก คันว่าฉันน้ำตาล กินน้ำตาลหลายก็บ่ดีต่อสุขภาพอีก ออกตนญาติโยม อันนี้แหละคือเรื่องว่าชีวิตของคนเฮามันเป็นแนวนี้แหละ บ่มีหยังแน่ บ่มีหยังนอน ฉะนั้นแล้วให้สร้างน้ำกระทำบุญไว้ได้หลาย ดังที่ครูบาได้เว้าไปหลายๆ ครั้งแหละว่าการให้ทาน การเฮ็ดบุญเฮ็ดทานบ่จำเป็นต้องมีมากมายมหาศาลส่ำใด มีน้อยทานน้อย มีหลายทานหลาย บ่มีพอดีก็ยกใส่เกล้าเทาใส่หัวอธิษฐานเอา ก็ได้บุญคือกัน ออกตนญาติโยม บ่จำเป็นต้องมีทานจนว่าทานรถทานหยังก็แล้วแต่เนาะ จนว่าทานพิลึกพิโลนะ จนทานจนเกินโตตัวเองหั้นนะ ให้ทานส่ำมี ออกตนญาติโยมเอ้ย สิ่งใดที่เฮาเฮ็ดแล้วเฮารู้สึกสบายใจเฮ็ดโลด สิ่งใดที่เฮาเฮ็ดแล้วรู้สึกบ่สบายใจบ่ต้องไปเฮ็ดมันเด้อ ออกตนญาติโยมเด้อ นี่ก็สิเป็นข้อคิดหนึ่ง เอาอีกก้อนหนึ่งเตือนญาติโยมเนาะ ว่าทุกคนเฮาบ่มีหยังแน่นอน ตื่นมื้อเช้าเห็นหน้าจึงว่ายัง อันนี้แหละเพิ่นว่าจีรัง สังขาราอนิจจา สังขารนี่บ่เที่ยงแท้แน่นอน เกิดขึ้นมาแล้วย่อมมีดับเป็นที่สิ้นสุดอยู่ดีเนาะ เปรียบเสมือนต้นไม้ เมื่อถึงเวลาก็ร่วงโรยตกในพื้นปฐพี คนเฮาก็เช่นเดียวกันเนาะ เมื่อถึงเวลาแล้วก็ต้องได้กลับคืนสู่ธรรมชาติ ครูบากล้วยน้อยแหละ กล้วยน้อยน่าจะเมื่อยเนาะ เพราะว่าไปโรงเรียน เพราะว่าช่วงกลางค่ำกลางคืนนี่บ่ค่อยได้ไลฟ์ปานใดดอก เพราะว่าช่วงเพิ่นพักผ่อนยามกลางคืน ช่วงกลางเว็นนี่เพิ่นก็บ่อยู่อีก เพราะว่าเพิ่นไปเรียนเด้ ถือว่าหาเวลาดีๆ ก่อน วันเสาร์อาทิตย์พุ้นแหละ เด้อ ออกตนญาติโยมเด้อ เอาฟังกลอนเทศน์เตือนญาติโยมกลอนสุดท้าย ท้ายสุดเนาะ ก่อนที่ว่าครูบาจะลงไลฟ์ บัดนี้พอแต่จบลงแล้ว สิได้เตือนศรัทธาโยม ผู้เหลือเนาะโยมน้อม ชีวิตคนนับมื้อสาม คืนวันนับมื้อเปลี่ยน ปีเดือนนับมื้อย้าย ความตายนับมื้อจร อายุคนเฮานับมื้อหลาย ความตายนับมื้อจอ แสนสิจางสิบอน แสนสิงอสิงอน ขอไว้กะบ่ฟังนะ ชีวิตเหมือนน้ำค้างวางอยู่เทิงใบบัว คือลังงัวเขาเหลืองแกะจูงไปฆ่า อายุนี้นับมื้อยาวไปหลัง นับมื้อสั้นไปหน้า คือสติทอดทุม จักสิได้ถึงโศก หรือสิทุกข์ยามงาย หรือสิตายยามสวย หรือสิม้วยมื้อนี้สิ้นชีวิต มื้อเช้าข้อยและเจ้าบ่มีฮู้คู่สู่คนนะ หนีกะหนีบ่ไหล ไปกะไปบ่มุม ก้มกะก้มบ่พ้น เป็นคนจนคนรวยกะบ่มุมคือเก่า กะบ่มุมคือเก่า หลอกโยมเอ้ย ผัวสิได้จากเมีย เมียสิได้จากผัว จั่วสิจากพระเจ้า หนุ่มและเฒ่าอย่าฝันพ้อว่าสิบ่ตาย เดี๋ยวนี้ยามเจ้ามีร่างกายหนุ่มแน่นแขนขาเดินได้หายใจเป็นอยู่ ให้เจ้าฮีบก่อสร้าง ให้เจ้าทางก็หมุน ให้เจ้าทนต่อสู้หาบุญไว้ว่าใส่ตน นะ จึงสิบ่ได้เอาโออาวัดเข้าตาย ยามมีลมหายใจ ยามเมื่อกายเป็นสุข ยังบ่ทันมีทุกข์ อย่ามัวเล่นสิ่งบ่ดีนะ เชิญเด้อ เชิญมาทำทานสา เชิญเด้อ เชิญมาทำทานสร้าง ทำทานอย่าประมาท อย่าได้มัวนำไว้ อย่าไว้ใจนำชาติ อย่าประมาทในโลก ว่าบ่ทันแก่เฒ่าบ่ตายมัวดอกง่ายหลาย อันว่ามัจจุราชฮ้าย อันความตายว่านี้บ่มีบอกดอกคนใด หรอกโยมเอ้ย บ่เลือกหญิงเลือกชาย บ่เลือกเพศหรือวัย บ่เลือกไทยหรือลาว บ่เลือกเฒ่าเลือกสาว บ่เลือกขาวเลือกดำ บ่เลือกต่ำเลือกสูง บ่เลือกลุงแม่ป้า บ่เลือกข้อยหรือเจ้า บ่เลือกเฮาเลือกเขา บ่เลือกสันวรรณา พานินเด็กน้อยก็ตายเกลี้ยง แม่นสุคนนั้นเท่านั้น สาธาโยม ฟังเอาเด้อสาวสีซอย สาวหามน้อยใหญ่ เจ้าอย่าได้หัวยมเปย คือสิเย้ยใส่พระคุณ ให้เจ้าตั้งใจดี ให้เจ้ามีใจตรง ให้เจ้าทรงใจมั่น แล้วหันหน้าสู่วัดวา ให้เจ้าพากันสร้างกุศลทานทุกเช้าค่ำ ความดีนั้นสิอยู่นำหมู่เจ้า ข้าโยมเจ้า ข้าโยมเฒ่า ให้เจือนั้นเถาะนา สาธาโย เอาเป็นก่อนอวยพรเด้อ เอาก่อนญาติโยมแล้วก็สิลงไลฟ์แหละ เอาละในบัดนี้สิได้อวยพร หยุดคำกลอนกระแสเสียงไว้แต่พอเนาะเพียงนี้ คุณความดีที่เจ้าสร้างบ่ได้วาง พุทธศาสตร์ใจสะอาดผ่องแผ้ว ได้แผ้วทางว่าพ้องธรรมนะ ทานนามัยก็ได้สร้างตั้งแต่งแปลงตอง ศีลนามัยนาโอ้ย ก็ย่อยมได้ฮับเอาเนาอย่าง ภาวนาไม่ตั้งจิตตั้งประนมนอบ นับประสอบยิ่งแล้วดีทวนสู่ขบุญนา คุณความดีที่พี่น้องพ่อและแม่กระทำมา เทพดาให้ดิ่งเห็นได้พำโมทนาน้อม เทพในเขาในห้วยหนองบึงจะภูมิที่ ธรณีเทพไทยเห็นฮู้ฮอมขบุม การฟังเทศน์มื้อนี้ การเบิ่งไลฟ์อยู่นี้ ขอให้โยมทุกท่าน จงมีแต่ความสุข อันความทุกข์กะอย่ามีคันมาใกล้ ขอให้โยมทุกท่าน สมใจเจ้านึกงาน ผลของศีลผลของทาน ที่ท่านทำมื้อนี้ ให้ดีแท้ลังพระพรนา พอแต่อวยพรแล้ว ถึงบาดนี้ที่ตา ขอขอบใจสาธารพ่อและแม่ที่ฟังเทศน์ เอวังลงเนาะเอาไว้พรพระไตรสารแผ่ ขอให้โยมพ่อโยมแม่ คณะญาติพี่น้องเสถียรมา ว่าอยู่ยืนนันทนา สาธาโยม โอ้ย น้อยน้อม สาธุ อนุโมทนาทุกท่านเด้อ เดี๋ยวอาตมาภาพก็สิลงไลฟ์แล้ว ออกตนญาติโยม คือฝนสิตกแหละ ขอให้ออกตนญาติโยมจงมีแต่ความสุขความเจริญเด้อ สุขกายสบายใจ อยู่ดีมีแฮง อายุหมั้นขวัญยืนเบิดทุกผู้ทุกคนนั่นแหละ เดี๋ยวบางๆ หาเวลาบางๆ ออกตนญาติโยม เดี๋ยวสิมาไลฟ์ใหม่ แต่ว่าก็สิไลฟ์กับกล้วยน้อยเนาะ แต่ว่าเบิ่งก่อน หาโอกาสดีๆ ก่อน เพราะว่ากล้วยน้อยช่วงนี้ก็เพิ่นก็คาเฮียนแหน่ คาเฮียนแหน่ แล้วก็อาตมาภาพก็เวลาบ่ตรงกันแหน่ ออกตนญาติโยม ช่วงกลางเว็นก็สิไปสอนนักเรียน ไปสอนพิเศษเนาะ ไปสอนพิเศษให้ทั้งนักเรียนอยู่กับบ้านนี่แหละ ออกตนญาติโยม ก็บ่ค่อยมีเวลาอันนี้แหน่เนาะ เวลาบ่ตรงกัน ออกตนญาติโยม เพราะว่าครูบาเองก็สิสอนในช่วงบ่าย แต่ว่ากล้วยน้อยก็ไปเฮียนตั้งแต่ตอนเช้าจนฮอดตอนแลงเนาะ กลับมาตอนแลงเพิ่นก็พักผ่อนเนี่ย เป็นเวลาพักผ่อนของเด็กน้อยเนาะ ก็เวลามันก็บ่ตรงกัน ช่วงแลงมาครูบาก็พา ลางเทื่อก็แต่งบทสอน ลางเทื่อก็เรียนหนังสือเนาะ ก็บ่ตรงกัน เพราะว่าเวลาของเด็กน้อย เวลาพักผ่อนนะ ให้พักผ่อนเพียงพอ เพราะว่าตื่นตอนเช้ามา เพราะว่ากล้วยน้อยตื่นแต่เดิกเด้อ ออกตนญาติโยมเด้อ ตื่นแต่เดิกแต่เช้า เพราะว่ารับบาตรครูอาจารย์เด้ หลังจากครูอาจารย์มาแต่บิณฑบาตแล้วก็ป้อนข้าวกล้วยน้อย แล้วก็ไปโรงเรียน ประมาณช่วง 5 โมง ออกตนญาติโยม กล้วยน้อยก็เลิกโรงเรียน ผู้ใดผ่านไปผ่านมาอยากมาเยี่ยมยามเพิ่นก็เจริญพรได้ อยู่ที่บ้านดอนดู เมืองหาดทรายฟองนี่แหละ หาดทรายฟอง เส้นทางท่าเรือ หรือว่าเส้นทางมาทางຂົວມິດຕະພາບໜອງຄາຍ ก็สิบ่ไกลกันหรอก ออกตนญาติโยม ผู้ใดสะดวกมาเยี่ยมยาม มาหาเพิ่นก็เจริญพรได้เนาะ แต่ว่าบ้านเกิดอาตมาภาพเองก็บ่แม่นทางนี้ดอก บ้านเกิดอาตมาภาพเองคนทางเมืองสุขุมาเนาะ เป็นคนอยู่บ้านยางสาว เมืองสุขุมา แขวงจำปาสักเนาะ แต่ว่ากล้วยน้อยก็สิเป็นคนนครหลวงเนาะ คนอยู่คนละฟากเลย อยู่คนละภาคว่าซั่นซะ อาตมาภาพเป็นคนภาคใต้ แต่ว่ากล้วยน้อยเป็นคนภาคกลาง ก็สิอยู่คนละบ่อนละที่เนาะ แต่ว่าเรียนจบมาแล้ว เรียนจบครูมาก็มาพักผ่อนอยู่นี่ มาพักผ่อนอยู่นี่ มาหาประสบการณ์ มาเรียนรู้ใหม่ มาเรียนรู้ มาเรียนภาษาจีนนำ แล้วก็มาศึกษาหลายๆ บ่อนเนาะ ออกตนญาติโยมเนาะ ก็เลยว่ามาอยู่นี่ มาพักผ่อน คันว่าสิมีบุญอยู่ได้อยู่นี่ก็สิได้อยู่รนเนาะ เดี๋ยวรอเบิ่งก่อน เบิ่งตามความเป็นจริง เพราะว่าอนาคตบ่แน่บ่นอน คือดังที่ได้เทศน์ไปหั้นแหละ ชีวิตคนนับมื้อสั้น คืนวันนับมื้อเปลี่ยน ปีเดือนนับมื้อย้าย ความตายนับมื้อจ่อ แสนสิง้อก็บ่ฟัง เพิ่นว่า อันว่าความตายนี่ผูกคอทุกวันย่าง ตื่นมื้อเช้าเห็นหน้าจึงว่ายัง ความตายมันติดต่อกับเฮาตลอด ออกตนญาติโยม ขอแต่มันฮอดมื้อนะ เฮาก็ยอมรับในสิ่งที่มันเกิดขึ้นก็พอแล้ว เอิ้นว่าความตายมันก็ติดโต เปรียบเสมือนเงาติดโตเฮาหั้นแหละ ออกตนญาติโยม เฮาย่างไปไสมันก็ตามไปเฮาไปเรื่อย มันก็ตามเฮาไปตลอดเลย บ่ต้องไปย้านว่าความตาย บ่ต้องไปย้านความตายเด้อ ออกตนญาติโยมเด้อ บ่ว่าสิเป็นครูบาอาจารย์ บ่ว่าสิเป็นผู้ที่มีวิชาอาคมก็แล้วแต่ ท้ายที่สุดแล้วก็คือความตายอยู่แล้ว ออกตนญาติโยม บ่มีไผหลีกหนีได้ หรือสิเกิดเป็นเด็กน้อย เกิดมื้อวานนี้ เมื่อสิ้นบุญสิ้นวาสนาแล้วก็ต้องได้จากคือเก่า บ่ว่าสิเป็นแต่คนเฒ่าแล้ว ออกตนญาติโยม บางคนยังว่า เออ ถ้าแต่เฒ่าแต่แก่แล้วก็ตาย บ่แม่นเด้อ ออกตนญาติโยมเด้อ ความตายมันอยู่กับเฮาเบิดทุกผู้ทุกคนหั้นแหละ มันบ่ได้เลือกไผออกไผเด้ บ่ได้เลือกคนหูหนวกตาบอดเด้ ฉะนั้นแล้ว ให้สร้างน้ำกระทำบุญไว้หั้นแหละ คือดังที่ได้เว้าไปหั้นแหละ การให้บุญ การเฮ็ดบุญเฮ็ดทานจะจัดอยู่สามอย่าง ทานามัย ศีลามัย ภาวนามัย ทานามัยก็คือการให้วัตถุเป็นทาน ศีลามัยก็คือการรักษาศีล ภาวนามัยก็คือการเจริญเมตตาภาวนา ก่อนสินอนก็ให้ อะระหังสัมมาสัมพุทโธภะคะวา ส่ำนี้ก็พอแล้ว ก็กราบลง อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ ก็กราบลงเทื่อหนึ่ง สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ ก็กราบลงเทื่อหนึ่ง สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ ก็กราบลงอีกเทื่อหนึ่ง แล้วก็ตั้งนะโม นะโมสามจบหั้นนะ บ่แม่นนะโม นะโม นะโมเด้ นะโมตัสสะภะคะวะโต ตั้ง เขาเอิ้นว่าจมนะโมสามจบหั้น แล้วก็กราบลงในหัวบ่อนนอนหั้นแหละ ก่อนสินอนทุกคืนทุกคืนน่ะ ออกตนญาติโยม บ่จำเป็นต้อง จำเป็นต้องว่ามีเวลาอีหลีดอก ไปวัดไปวาดอก ออกตนญาติโยมเด้อ การเฮ็ดบุญจะจัดอยู่ เฮ็ดบุญนำพ่อนำแม่ก็ได้บุญคือกัน เฮ็ดบุญนำทั้งวัดทั้งวา พาพ่อแม่เฮ็ดบุญเฮ็ดทานหั้นแหละ เป็นบุญสูงสุดแหละ นำพาพ่อแม่ แม่ตู้ พ่อตู้ พ่อใหญ่ แม่ใหญ่ เฮ็ดบุญเฮ็ดทาน อันเนี้ยคือบุญ ออกตนญาติโยม อันเนี้ยเขาเอิ้นว่าการเฮ็ดบุญนำพ่อนำแม่ได้ตัวนี้นะ บ่แม่นว่าไปเฮือนไปซานแล้วไปกราบพ่อกราบแม่ บ่แม่นได๋ ความหมายว่า ดังที่ครูได้ศึกษามาเนาะ ก็คือนำพาพ่อนำพาแม่ไปเฮ็ดบุญเฮ็ดทานอยู่วัดอยู่วาบ่ ให้ทานบ่ จั่งซี้นะ เขาเอิ้นว่าการเฮ็ดบุญเฮ็ดทาน เฮ็ดบุญให้พ่อให้แม่ นำพาพ่อนำพาแม่เฮ็ดบุญเฮ็ดทานไว้ เก็บส่วนบุญกุศลไว้ เมื่อละจากโลกนี้ไปแล้ว ส่วนบุญกุศลที่เฮาได้เฮ็ดนั่นแหละ ออกตนญาติโยม มันจะเป็นบุญที่จะนำพาเฮาไปสู่ ไปปรโลกเบื้องหน้าที่ดี หรือว่าไปขึ้นเทิงสวรรค์ชั้นฟ้าที่ดี ฉะนั้นแล้วให้สร้างน้ำกระทำบุญหลายๆ มีเวลาสะดวกสบาย ยังเลื่อนไหล เลื่อนไหลสะดวกสบาย ไปไสมาไสสะดวกสบายอยู่ ให้เฮ็ดบุญเฮ็ดทานไว้หลายๆ ออกตนญาติโยม บัดเฒ่าบัดแก่มาแล้วอยากเฮ็ดอยากทานได้บัดนี้ อาตมาภาพสังเกตเห็น เพราะว่าเคยจำพรรษาอยู่ประเทศไทย อยู่อุบลแต่ก่อน เห็นพ่อตู้หั่น พ่อตู้หั่นแต่ก่อนเพิ่น เวลาครูบาอาจารย์ออกบิณฑบาต ลาวก็ แต่ก่อนลาวก็เป็นคนแบบหนุ่มๆ หั่นแหละ ยังหนุ่มๆ ยังแน่นอยู่ แต่ว่าพอเวลาเฒ่าแก่ไปแล้ว ชราไปแล้ว ลาวก็เดินไปไสมาไสก็บ่สะดวกสบายหั่นแหละ นั่งก็โอย ลุกก็โอย คือว่าหั่นแหละ บัดนี้เฒ่าแก่มาแล้ว ส่องเบิ่งทั้งบ้องเอี่ยมแล้วบัดนี้ เฮ็ดหยังก็บ่ได้เด้ ว่าตอนลาวหนุ่มลาวก็บ่ได้เฮ็ดได้สร้างได้สา อันนี้นะคือเอิ้นว่าเสียหลายเวลาซื่อๆ ก็คือการสร้างน้ำกระทำบุญนี่แหละ ออกตนญาติโยม วัตถุเงินคำแหวนเสื้อผ้าอาภรณ์ต่างๆ มันก็เป็นส่วนประกอบของเฮาซื่อๆ เป็นเพียงส่วนประกอบอยู่นำตัวเฮาซื่อๆ เป็นเพียงเครื่องประดับซื่อๆ ออกตนญาติโยม เมื่อเฮาตายจากโลกนี้ไปแล้ว เมื่อเฮามรณะจากโลกนี้ไปแล้ว วัตถุที่เฮาได้สะสมมา วัตถุที่เฮาได้เก็บมา เฮาก็บ่สามารถเอาไปนำได้ ออกตนญาติโยม ฉะนั้นแล้วให้สร้างน้ำกระทำบุญไว้ดีที่สุด เอ้า เดี๋ยวอาตมาภาพลงไลฟ์เด้อ ออกตนญาติโยมเด้อ ไป ออกตนญาติโยมผู้ใดรับชมอยู่นี่ก็ขอให้ ผู้ใดเฮียนก็ขอให้เฮียนให้เก่งเสียงให้ได้เด้อ ผู้ใดเฮ็ดเวียกเฮ็ดงานก็ขอให้เจริญในหน้าที่การงาน การเงินทุกประการเด้อ ออกตนญาติโยมเด้อ ผู้ใดเฮ็ดบุญเฮ็ดทานอยู่นี่ก็ขออนุโมทนาบุญนำ ออกตนญาติโยม อนุโมทนานำออกตนญาติโยมอีกเทื่อหนึ่งเด้อ เดี๋ยวอาตมาภาพปิดไลฟ์ก่อน